This is Harichandra from Sri Netaji Study Circle, Dilshukh Nagar. Today in our current affairs stream, first question. The how many edition of I-League was launched in New Delhi on 21st November 2019? I-League yukka inno edition 21 November 2019 New Delhi lo praramam ainadi. Options A 10th, B 13th, C 15th, D 17th. Correct one is option B, 13th league. Second one, which state government released the new land policy 2019 to safeguard the interest of indigenous people? A rashtram swadeshi prajala aasaktini kaapadadaniki rashtra prabhutvam yokka kotta land policy 2019 nu vidudala chesinadi. Options A Assam, B Manipur, C Tamil Nadu, D Kerala. Correct answer is option A Assam. Third one, the Central Council for Research in Ayurvedic Sciences signed MOU with which university for cooperation in the fields of research and development, training in Ayurveda and traditional medicine. Central Council for Research in Ayurvedic Sciences Parisodhana Mariyu Abhirudhi Rangamlo Sahakaram Ayurvedamlo Sikshana Mariyu Sampradaya Vaidyam Kosam A University Tho Leda A Vidya Samstha Tho Avagahana Oppandam Kudurchukunnadi. Options A Jawaharlal Nehru University, B Institute of Liver and Biliary Sciences, C Indira Gandhi National Open University and D both A and B. Correct answer is option D, both A and B, means Jawaharlal Nehru University and Institute of Liver and Biliary Sciences. Fourth one, what is the cash award for the International Children's Peace Prize? Antarjatiya Pillala Shanti Bahumati ki nagadu puraskaram yanta? Options A 1 lakh euros, B 2 lakh euros, C 3 lakh euros, D 5 lakh euros. Correct answer is option A 1 lakh euros. Fifth one, who organizes the I-League? I-League nu yavaru nirvahistaru? Options A A National Football Association, B All India Football Federation, C Indian Football Federation, D Indian Association of Football Federation. Correct one is option B All India Football Federation. Sixth one, where is the Varanasi located? Very easy bit, Varanasi ekkada undi? Options Madhya Pradesh, B Uttar Pradesh, C Bihar, D Jharkhand. Here clear cut answer is option B Uttar Pradesh. Seventh one, when was the I-League formed? I-League nu eppudu erpatu chesaru leda I-League anedi eppudu erpadinadi? Options A 2000, B 2003, C 2007, D 2010. Correct answer is option C 2007. Eighth one, when was the first International Children's Peace Prize awarded? Modati Antarjatiya Pillala Shanti Bahumati eppudu labhinchinadi? Options A 2000, B 2005, C 2010, D 2015. Correct answer is option B 2005. Ninth one, how many members team generally participate in the I-League? I-League lo sadharananga enni sabhya jattlu palgunnayi? Options A 11, B 14, C 15, D 22. Correct answer is option A 11. Tenth one, the destination North East Festival is to be held in which state? Destination North East Festival అనేది ఏ రాష్ట్రంలో జరుగుతుంది?
లేదా జరిగింది. ఆప్షన్స్ ఏ అస్సాం, బి ఉత్తరప్రదేశ్, సి మణిపూర్, డి బీహార్. కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ బి ఉత్తరప్రదేశ్. 11th వన్, విచ్ బిల్ విల్ గ్రాంట్ ఓనర్షిప్ రైట్స్ టు పీపుల్ లివింగ్ ఇన్ అన్ఆథరైజ్డ్ కాలనీస్ ఇన్ ఢిల్లీ. ఢిల్లీలోని అనధికార కాలనీలో నివసించే ప్రజలకు ఏ బిల్లు యాజమాన్య హక్కులను ఇస్తున్నది? హియర్ ఐఎమ్ గివింగ్ ద డైరెక్ట్ ఆన్సర్, ప్లీజ్ ఫ్రెండ్స్ గుర్తుంచుకోండి. ఇలాంటి క్వశ్చన్లు ఖచ్చితంగా అడుగుతారు. మనం ఏముందలే పెద్దగా ఉంటాయి ఆ పట్టించుకోరలే అది ఇది అన్నట్లు చూస్తాం, కానీ ఖచ్చితంగా ఎన్టీపీసీలో కానీ ఎస్ఎస్సీలో ఇలాంటి బిట్లు మాత్రమే పడతాయి. సో హియర్ ఆన్సర్ ఈజ్ ఆప్షన్ ఏ. అ నేషనల్ క్యాపిటల్ టెరిటరీ ఆఫ్ ఢిల్లీ, రీఆర్గనైజేషన్ ఆఫ్ ప్రాపర్టీ రైట్స్ ఆఫ్ రెసిడెంట్స్ ఇన్ అన్ అథరైజ్డ్ కాలనీస్ 2019. దట్ ఈస్ ద ఆన్సర్, ఆప్షన్ ఏ. 12th వన్, విచ్ క్లబ్ ఓన్ ది ఐ లీగ్ 2018 ఛాంపియన్షిప్? ఏ క్లబ్ ఐ లీగ్ 2018 ఛాంపియన్షిప్ను గెలుచుకున్నది? ఆప్షన్స్ ఏ మోహన్ బగన్ ఏసి, బి ఈస్ట్ బెంగాల్ ఎఫ్సి, అండ్ సి చెన్నై సిటీ ఎఫ్సి, డి పంజాబ్ ఎఫ్సి. కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ సి చెన్నై సిటీ ఎఫ్సి. 13th, వేర్ ఈస్ ద ముండెర్వా షుగర్ మిల్ లొకేటెడ్? ముండెర్వా షుగర్ మిల్లు ఎక్కడ ఉంది? ఆప్షన్స్ ఏ మధ్యప్రదేశ్, బి హిమాచల్ ప్రదేశ్, సి ఉత్తరప్రదేశ్, డి బీహార్. కరెక్ట్ వన్ ఈస్ ఆప్షన్ సి ఉత్తరప్రదేశ్. 14th, విచ్ పీస్ యాక్టివిస్ట్ ఫ్రమ్ కెమరూన్ వాజ్ అవార్డెడ్ ద ఇంటర్నేషనల్ చిల్డ్రన్స్ పీస్ ప్రైజ్ ఇన్ 2019? కెమరూన్కు చెందిన ఏ శాంతి కార్యకర్తకు 2019లో అంతర్జాతీయ పిల్లల శాంతి బహుమతి లభించినది? ఆప్షన్స్ ఏ హెన్రిటే ఎక్వే ఎబోంగో, బి ఈఎంఎల్ ఎండిలే, సి అన్నే స్టెల్లా ఫమంబోట్, డి డివినా మలోమ్. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ డి డివినా మలోమ్. 15th వన్, వేర్ వాజ్ 2019 ఐఎస్ఎస్ఎఫ్ వరల్డ్ కప్ ఫైనల్ ఈవెంట్ హెల్డ్? 2019 ఐఎస్ఎస్ఎఫ్ ప్రపంచ కప్ ఫైనల్ ఈవెంట్ ఎక్కడ జరిగింది? ఆప్షన్స్ ఏ చైనా, బి ఇండియా, సి నేపాల్, డి బంగ్లాదేశ్. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ ఏ చైనా. 16th, హూ రిసీవ్డ్ ద ఇంటర్నేషనల్ చిల్డ్రన్స్ పీస్ ప్రైజ్ ఇన్ 2019? 2019లో అంతర్జాతీయ పిల్లల శాంతి బహుమతి ఎవరు పొందారు? ఆప్షన్స్ ఏ గ్రేటా టన్బర్గ్, బి ఎలిజాబెత్ బెస్కోవ్, సి విక్టోర్ లెన్స్ట్రాండ్, డి లుడ్విక్ లిండ్స్ట్రోమ్. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ ఏ గ్రేటా టన్బర్గ్. 17th, హూ ఓన్ గోల్డ్ మెడల్ ఇన్ ద మెన్స్ 10-year రీఫైల్ ఈవెంట్ ఇన్ ద ఐఎస్ఎస్ఎఫ్ వరల్డ్ కప్ ఫైనల్? ఐఎస్ఎస్ఎఫ్ ప్రపంచ కప్ ఫైనల్లో పురుషుల 10 మీటర్ల ఎయిర్ రైఫైల్ ఈవెంట్లో ఎవరు బంగారు పథకం సాధించారు? ఆప్షన్స్ ఏ విజయ్ కుమార్, బి రంజన్ సోది, డి దివ్యాంశ్ పన్వార్, డి జితురాయ్. కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ సి దివ్యాంశ్ పన్వార్. 18th, which country unveiled a new suburban network worth $3 billion to provide a more convenient and cheaper service in November 2019? 2019 నవంబర్ లో మరింత సౌకర్యవంతంగా మరియు చౌకగా సేవలను అందించడానికి $3 billion విలువైన కొత్త సబర్బన్ నెట్వర్క్ ను ఏ దేశం ఆవిష్కరించినది? ఆప్షన్స్ ఏ ఇండియా, బి చైనా, సి బంగ్లాదేశ్, డి రష్యా. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ డి రష్యా. 19th, హూ ఓన్ గోల్డ్ మెడల్ ఇన్ ద ఉమెన్స్ 10 మీటర్ ఎయిర్
rifle event in the IASF World Cup final. ISSF ప్రపంచ కప్ ఫైనల్లో మహిళల 10 మీటర్ల ఎయిర్ రైఫల్ ఈవెంట్లో ఎవరు బంగారు పతకం సాధించారు? ఆప్షన్స్ ఏ అనీషా సయ్యద్, బి అన్ను రైసింగ్, సి ఎలవేని వలరివన్, డి సుమా సిరూర్. కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ సి ఎలవేనిల్ వలరివన్. 20th. Prithvi 2 is a which type of missile? Prithvi 2 లేదా Prithvi 2 అనేది ఏ రకమైన మిజైల్, ఎలాంటి మిజైల్ అని అడగొచ్చు. హియర్ ఆప్షన్స్ ఏ వెరీ షార్ట్ రేంజ్ బ్యాలిస్టిక్ మిజైల్, బి షార్ట్ రేంజ్ బ్యాలిస్టిక్ మిజైల్, సి ఇంటర్మీడియట్ రేంజ్ బ్యాలిస్టిక్ మిజైల్, డి లాంగ్ రేంజ్ బ్యాలిస్టిక్ మిజైల్. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ బి షార్ట్ రేంజ్ బ్యాలిస్టిక్ మిజైల్ SRBM. 21st. Who won gold medal in the women's 10-meter air pistol event in the ISSF World Cup final? ISSF ప్రపంచ కప్ ఫైనల్లో మహిళల 10 మీటర్ల ఎయిర్ పిస్టల్ ఈవెంట్లో ఎవరు బంగారు పతకం సాధించారు? ఆప్షన్స్ ఏ మను బాకర్, బి హీనా సింధు, సి తేజస్విని సవాంత్, డి అవనీష్ సిధు. కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ ఏ మను బాకర్. హియర్ మీరు క్వశ్చన్ను బట్టి ఆన్సర్ ఇవ్వాల్సి వస్తుంది. వాడు అక్కడ మనల్ని ఎయిర్ పిస్టల్ అని అడిగాడా ఎయిర్ రైఫల్ అని అడిగాడు అనేది మీరు చూసుకోవాలి. సో ఇక్కడ ఎయిర్ పిస్టల్ కాబట్టి ఆన్సర్ ఈజ్ మను బాకర్. 22nd. వాట్ వాజ్ ద స్ట్రైక్ రేంజ్ ఆఫ్ ద పృథ్వీ 2 సర్ఫేస్ టు సర్ఫేస్ మిజైల్ విచ్ వాజ్ టెస్టెడ్ ఫ్రమ్ ఒడిశా ఇన్ నవంబర్ 2019? 2019 నవంబర్లో ఒడిశా నుండి పరీక్షించిన పృథ్వీ 2 ఉపరితలం నుండి ఉపరితలం వరకు ప్రయోగించే క్షిపణి యొక్క రేంజ్ లేదా పరిధి ఎంత? ఆప్షన్స్ ఏ 250 కిలోమీటర్, బి 350 కిలోమీటర్, సి 400 కిలోమీటర్, అండ్ డి 550 కిలోమీటర్. కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ బి 350 కిలోమీటర్. 23rd. వేర్ ఈస్ ద చండీపూర్ లొకేటెడ్? చండీపూర్ ఎక్కడ ఉంది? ఆప్షన్స్ ఏ ఒడిశా, బి బీహార్, సి ఉత్తరప్రదేశ్, డి మధ్యప్రదేశ్. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ ఏ ఒడిశా. 24th. వేర్ ఈజ్ పీపుల్ ఫర్ ద ఎథికల్ ట్రీట్మెంట్ ఆఫ్ యానిమల్స్ లొకేటెడ్? పీపుల్ ఫర్ ది ఎథికల్ ట్రీట్మెంట్ ఆఫ్ యానిమల్స్ పెట ఎక్కడ ఉంది? ఆప్షన్స్ ఏ యుఎస్, బి యూకే, సి చైనా, డి యుగోస్లేవియా. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ ఏ యుఎస్. 25th. వెన్ వాజ్ పృథ్వీ 2 మిజైల్ వాజ్ ఇండక్టెడ్ ఇన్ టు ద ఆర్మరీ ఆఫ్ ఇండియన్ డిఫెన్స్ ఫోర్సెస్? భారత రక్షణ దళాల ఆయుధాల శాలలో పృథ్వీ 2 క్షిపణిని ఎప్పుడు చేర్చారు? ఆప్షన్స్ ఏ 1995, బి 1992, సి 2000, డి 2003. కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి 2003. 26th. హూ ఈజ్ అవార్డెడ్ ద 2019 పర్సన్ ఆఫ్ ద ఇయర్ బై ద పెటా ఇండియా? పెటా ఇండియా 2019 పర్సన్ ఆఫ్ ద ఇయర్ అవార్డును ఎవరు పొందారు? ఆప్షన్స్ ఏ శిఖర్ ధవన్, బి విరాట్ కోహ్లీ, సి విద్యా బాలన్, అండ్ డి కాంగ్నా రౌనత్. ఇద్దరు క్రికెటర్లు, ఇద్దరు యాక్టర్లు, ఎవరు పొందారు? ఆప్షన్స్ హియర్ కరెక్ట్ వన్ ఈస్ ఆప్షన్ బి విరాట్ కోహ్లీ. 27th. In which state is Mussoorie located? Mussoorie ఏ రాష్ట్రంలో ఉంది? ఆప్షన్స్ ఏ ఉత్తరప్రదేశ్, బి మధ్యప్రదేశ్, సి ఛత్తీస్గఢ్, డి ఉత్తరాఖండ్. Mussoorie వేసవి విడిది అది. సో కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ డి ఉత్తరాఖండ్.
28. How many Prithvi 2 missiles were test fired by DRDO from the interim test range at Chandipur, Odisha in November 2019? November 2019, Odisha loni Chandipur vadda jarigina tatkalika test range nundi DRDO enni Prithvi 2 kshepanalanu prayoginchindi? Options A 4, B 2, C 1, D 3. ఎన్ని క్షిపణులు మీన్స్ ఎన్ని మిజైల్స్, హౌ మెనీ మిజైల్స్ దే టెస్ట్ ఫైర్డ్ ఎట్ చండీపూర్ ఒడిశా. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ 2, పృథ్వీ 2, 2 మిజైల్స్. క్లియర్ కట్ ఆన్సర్. 29. వెన్ వాస్ ద లాల్ బహదూర్ శాస్త్రి నేషనల్ అకాడమీ ఆఫ్ అడ్మినిస్ట్రేషన్ ఎల్బిఎస్ఎన్ఏఏ ఎస్టాబ్లిష్డ్? లాల్ బహదూర్ శాస్త్రి నేషనల్ అకాడమీ ఆఫ్ అడ్మినిస్ట్రేషన్ను ఎప్పుడు స్థాపించారు? మనకు బాగా తెలుసు ఇక్కడే ఐఏఎస్ ఐపీఎస్లు కోచింగ్ ఇస్తారు యూపీఎస్ ఎగ్జామ్ రాసిన తర్వాత. సో ఎవ్రీవన్ డిజైర్ అది అక్కడికి వెళ్ళడం అనేది. ఆప్షన్స్ ఏ 1963, బి 1959, సి 1965, డి 1962. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ బి 1959. దాన్ని 1959లో స్థాపించారు ఆఫ్టర్ డెత్ ఆఫ్ లాల్ బహదూర్ శాస్త్రి. దట్ నేమ్ గివెన్ టు దట్ ఇన్ అకాడమీ. 30th, డిఫెన్స్ రీసెర్చ్ 30th డిఫెన్స్ రీసెర్చ్ అండ్ డెవలప్మెంట్ ఆర్గనైజేషన్ గేవ్ ఫ్రీ యాక్సెస్ టు హౌ మెనీ పేటెంట్స్? డిఫెన్స్ రీసెర్చ్ అండ్ డెవలప్మెంట్ ఆర్గనైజేషన్ దాని ఎన్ని పేటెంట్లకు ఉచిత ప్రాప్యతను ఇచ్చినది? ఆప్షన్స్ ఏ 200, బి 250, సి 350, డి 450. ఏ దేశానికైతే ఎక్కువ పేటెంట్స్ ఉంటాయో ఆ దేశంలో ఇంటలెక్చువల్ ప్రాపర్టీ అనేది ఎక్కువ ఉన్నట్లు, మీన్స్ ఆ దేశంలో ఎక్కువ ఇన్నోవేషన్స్ జరుగుతున్నట్లు. ఏ దేశంలో అయితే ఎక్కువ ఇన్నోవేషన్స్ జరుగుతాయో ఆ దేశం నంబర్ వన్ పొజిషన్లో ఉన్నట్లు. India needs so many patent rights. We have to innovate. Jaragal innovations anevi. So here answer 30th option D, 450. 31st. With which institute did Lal Bahadur Shastri National Academy of Administration sign MOU for various training programs, joint case study developments and specially designed modules? Lal Bahadur Shastri National Academy of Administration vivida shikshana karyakramalu ummadi case study parinamalu mariyu pratyekanga roopondinchina modules kosam avagahana oppandam pai santakam chesinadi? Options A IIM Indore, B IIM Ahmedabad, C TISS, D Indian Institute of Foreign Trade. Correct answer is option A, IIM Indore, Madhya Pradesh. 32nd, when was the National Investigation Agency established? Jatiya Daryaptu Samastha eppudu sthapinchabadinadi? Options A 1995, B 2000, C 2003, D 2009. Here correct one is option D, investigation. They established in 2009. 33rd, under the Arundhati scheme, the bride in the state will receive how many rupees from the state government to purchase gold? Arundhati padakam kinda rashtram loni vaduvu bangaram konadaniki rashtra prabhutvam enni rupayalanu ivvanunnadi? Options A 20,000 rupees, B 25,000 rupees, C 30,000 rupees, and D 35,000 rupees. Correct answer is option D, 30,000 rupees. 34th, during which PM's period India became a quad country? Bharat Desham ఎవరి ప్రధానగా పనిచేసిన కాలంలో క్వాడ్ దేశంగా మారినది?
ఆప్షన్స్ ఏ ఇందర్ కుమార్ గుజ్రల్, బి అటల్ బిహారీ వాజ్పేయి, సి మన్మోహన్ సింగ్, డి నరేందర్ మోడీ. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ సి మన్మోహన్ సింగ్. ఈయన వల్లే మన దేశంలో ఎకానమీ మీన్స్ వృద్ధి రేటు అనేది, ఎకనామిక్ గ్రోత్ రేట్ అనేది ఒక్కసారిగా 3 పాయింట్స్ అనేది ఇంక్రీజ్ అయింది. దట్ ద పవర్ ఆఫ్ మన్మోహన్ సింగ్. మంచి ఎకనమిస్ట్ అయినా దేశాన్ని ఎలా నడిపితే ఎలా వెళ్తుందో బాగా తెలుసు ఆయనకి. బట్ కొన్ని కొన్ని రీజన్ వల్ల ఆయన పదవి కోల్పోయారు. నెక్స్ట్ క్వశ్చన్ 35th. వాట్ ఈస్ ద మినిమం ఏజ్ ఆఫ్ ద బ్రైడ్ అండ్ ద గ్రూమ్ టు అవైల్ ద బెనిఫిట్స్ ఆఫ్ అరుంధతి స్కీమ్? అరుంధతి పథకం యొక్క ప్రయోజనాలను పొందడానికి వధువు మరియు వరుడి కనీస వయసు ఎంత? ఆప్షన్స్ హియర్ ఐఎమ్ గివింగ్ ద క్లియర్ కట్ ఆన్సర్. ఆన్సర్ ఈజ్ ఆప్షన్ ఏ, వధువుకు 18 సంవత్సరాలు, వరుడికి 21 సంవత్సరాలు ఉండాలి. అమ్మాయికి 18, అబ్బాయికి 21. ఇవి ఉండే ముందు వాడికి ఉద్యోగం ఉండాలి, పోషించాలి కదా వచ్చే ఆమెని. 36th. When was the Quad initiated? Quad ఎప్పుడు ప్రారంభించబడినది? ఆప్షన్స్ ఏ 2000, బి 2003, సి 2005, డి 2007. కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి 2007. క్వాడ్ అనేది 2007లో ఎస్టాబ్లిష్ చేశారు. ఇన్వెస్టిగేషన్ ఏజెన్సీ అనేది 2009లో ఎస్టాబ్లిష్ చేశారు. 37th. వన్ టోలా ఈజ్ ఈక్వేలెంట్ టు, ఒక టోలా అనేది ఎన్ని గ్రాములకు సమానం? ఆప్షన్స్ ఏ 5 గ్రామ్స్, బి 6 గ్రామ్స్, సి 8 గ్రామ్స్, డి 10 గ్రామ్స్. కరెక్ట్ వన్ ఈజ్ ఆప్షన్ డి 10 గ్రామ్స్. 38th. వాట్ ఆర్ ద క్వాడ్ కంట్రీస్, క్వాడ్ దేశాలు ఏమిటి? హియర్ ద కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ డి ఇండియా, జపాన్, యుఎస్, ఆస్ట్రేలియా. వన్స్ అగైన్ ఐఎమ్ టెల్లింగ్ దట్ క్వాడ్ కంట్రీస్ ఆర్ ఇండియా, జపాన్, యుఎస్, ఆస్ట్రేలియా. ఆప్షన్ డి ఈజ్ ద రైట్ వన్. 39th. హౌ మచ్ డిడ్ ద అస్సాం గవర్నమెంట్ అప్రూవ్ ఫర్ ద అరుంధతి స్కీమ్ ఎవ్రీ ఇయర్? ప్రతి సంవత్సరం అరుంధతి పథకానికి అస్సాం ప్రభుత్వం ఎంత మొత్తం తెలిపినది, మీన్స్ వాళ్ళ బడ్జెట్లో ఇవ్వనున్నారు? ఆప్షన్స్ ఏ 200 క్రోర్, బి 500 క్రోర్, సి 800 క్రోర్, డి 900 క్రోర్. కరెక్ట్ ఆన్సర్ ఈస్ రైట్ నౌ ఇన్ అస్సాంలో బీజేపీ రూల్ చేస్తుంది. సీఎం వచ్చేసి సర్బానంద సోనువాల్, గవర్నర్ జగదీష్ ముఖి. సో హియర్ ఆన్సర్ ఈజ్ ఆప్షన్ సి 800 క్రోర్, 800 కోట్లు. 40th. హూ ఈజ్ టు హోస్ట్ ద ఫస్ట్ ఎవర్ కౌంటర్ టెర్రరిజం టేబుల్ టాప్ ఎక్సర్సైజ్ ఫర్ ద క్వాడ్ కంట్రీస్? క్వాడ్ దేశాల కోసం మొట్టమొదటిసారిగా ఉగ్రవాద నిరోధక టేబుల్ టాప్ వ్యాయామంను ఏ దేశం నిర్వహించాలి? అదే ఆ దేశంలోని, అంటే మీన్స్ మన దేశమే, ఇక్కడ ఏ ఏజెన్సీ నిర్వహిస్తుందని అడుగుతున్నారు. ఆప్షన్స్ ఏ ఇంటర్నేషనల్ ఎనర్జీ ఏజెన్సీ, బి నేషనల్ ఇన్వెస్టిగేషన్ ఏజెన్సీ, సి నేషనల్ కౌంటర్ టెర్రరిజం సెంటర్, డి బ్యూరో ఆఫ్ కౌంటర్ టెర్రరిజం ఆఫ్ ఇండియా. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ బి నేషనల్ ఇన్వెస్టిగేషన్ ఏజెన్సీ. 41th. Which state government approved the Arundhati scheme to effect from 1st January 2020? 2020 జనవరి 1 నుండి అమలులోకి వచ్చే అరుంధతి పథకాన్ని ఏ రాష్ట్ర ప్రభుత్వం ఆమోదించినది? ఆప్షన్స్ ఏ అరుణాచల్ ప్రదేశ్, బి మణిపూర్, సి అస్సాం, డి త్రిపుర. కరెక్ట్ వన్ ఈస్ ఆప్షన్ సి అస్సాం. So these are the important bits for today current affairs. Once again, this is Harish Chandra from Sri Netaji Study Circle, Dilshukh Nagar. Please like, share and comment in our channel Netaji TV. Kachithanga meeku difficulty level raise cheyalante
మీరు కామెంట్ రూపంలో తెలియజేయండి. అండ్ డౌన్లోడ్ అవర్ యాప్ శ్రీ నేతాజీ స్టడీ సర్కిల్ ఫ్రమ్ ప్లే స్టోర్. డైలీ వీ అప్లోడింగ్ దేర్ సో మెనీ ఎగ్జామ్స్ ఇన్ కరెంట్ అఫైర్స్ స్ట్రీమ్ అండ్ జనరల్ సైన్స్ స్ట్రీమ్ ఆల్సో. ఇన్ ఫర్దర్ ఇన్ ఫ్యూచర్ వీఆర్ ప్లానింగ్ టు అప్లోడ్ ఎ టెస్ట్ పేపర్స్ ఫ్రమ్ పాలిటీ, హిస్టరీ, అర్థమెటిక్, ఇంగ్లీష్, లైక్ దట్ సబ్జెక్ట్స్. సో ప్లీజ్ గో ఫర్ దట్ శ్రీ నేతాజీ స్టడీ సర్కిల్ యాప్ ఇన్ ప్లే స్టోర్ అండ్ రైట్ ఎగ్జామ్స్ దేర్ అండ్ ప్లీజ్ కామెంట్ దేర్. దేర్ యూ గెట్ ఎ డైరెక్ట్ ఆప్షన్ లైక్ యాజ్ చాట్ టు చాట్ విత్ అస్. మీకు ఏమైనా డౌట్స్ ఉంటే ఆ చాట్ అనే ఆప్షన్లో మాతో డైరెక్ట్గా మీరు చాట్ చేయొచ్చు, లేదా మా ఫోన్ నెంబర్ 0400666332 కాల్ చేయండి. ఏ టైంలో అయినా మీకు ఏ డౌట్ రైజ్ అయినా మా యాప్ గురించి ఖచ్చితంగా మేము సాల్వ్ చేస్తాం. ఇఫ్ యూ గెట్ ఎనీ టెక్నికల్ ఇష్యూ ఆల్సో డెఫినెట్లీ మీరు మాకు చెప్పండి, మేము దాన్ని రిజాల్వ్ చేస్తాం. థ్యాంక్ యూ వన్ అండ్ ఆల్.